హలో ఎవ్రీవన్, అందరూ ఎలా ఉన్నారు? నేనైతే చాలా బాగున్నాను. అసలే ఇక్కడ చాలా వర్షాలండి. చాలా వర్షాలు పడుతున్నాయి. ఈ వర్షంలో వేడివేడిగా వడ చేసుకుంటే ఎలా ఉంటుందని చేశానన్నమాట. వింటే భారతం వినాలి, తింటే గారెలే తినాలి అని అన్నారు. అంటే ఇది నేనేం పెద్ద ఫిలాసఫర్ కాదు. నాకు పెద్దోళ్ళు చెప్తుంటే విన్నానన్నమాట. సరే చూసేద్దాం రండి, ఈ రెసిపీకి వెళ్దాము. 2 అవర్స్ నానబెట్టిన శనగపప్పుని జార్లోకి తీసుకోండి. అలాగే పచ్చిమిర్చి, కొంచెం అల్లం, తెల్లగడ్డలు తీసుకోండి. జార్లోకి వేసేయండి. ఈ శనగపప్పుతో పాటు మంచిగా మిక్సీలో గ్రైండ్ చేసుకోండి. ఇలా బరకగా చేసుకోవాలి. మనం సాఫ్ట్గా చేసుకోకూడదు, బరకగానే చేసుకోవాలి. కట్ చేసి పెట్టుకున్న ఆనియన్స్, కొత్తిమీర, కరివేపాకు, కొంచెం సోంపు అండ్ సాల్ట్ వేయండి. కలిపేసుకోండి. తర్వాత ఆయిల్లో డీప్ ఫ్రై చేసుకోండి. అంతే. ప్లీజ్ సబ్స్క్రైబ్.